నీ దేవుడైన యెహోవా నిన్ను ప్రేమించెను గనుక ఆ శాపమును ఆశీర్వాదకరముగా మార్చెను. అవును, మన మీద ఉంచబడిన పాపమును శాపమును తొలగించి మనం అనుభవించవలసిన శపితమైన అనుభవాలన్నిటినీ ప్రభు తొలగించి ఆశీర్వాదకరముగా మార్చి యేసుక్రీస్తు రక్తము వలన మనలను నీతిమంతులుగా తీర్చిన యేసయ్యకే సమస్త మహిమ ఘనత ప్రభావము కలుగునుగాక. ఈ దిన దీవెనల చేత ప్రభు మనల్ని నింపి నడిపించునుగాక. కృపా సమాధానములకు కర్తయ్యగు దేవుడు మీకు తోడై ఉండి నడిపించునుగాక. ప్రియ సహోదరి సహోదరుడా, ప్రస్తుతము కలుగుతున్న సమస్యలను బట్టి శోధనలను బట్టి నా బ్రతికి ఇంతేనా, ఈ శాపము ఈ పాపము నన్ను విడిచిపోదా అని నీవు నిరాశ చెందనవసరం లేదు. కానీ ఆశీర్వాదకరముగా మార్చగలిగిన దేవుని చేతికి అప్పగించుకుందుముగాక. ఆ శాపములన్నిటినీ నా దేవుడు తొలగించి ఆశీర్వదింపబడిన వ్యక్తిగా నిన్ను నడిపించునుగాక. ఆమేన్. శక్తి కలిగిన యేసయ్యకు మనలను మనము అప్పగించుకుందుముగాక. పరిశుద్ధుడైన దేవా, ప్రేమ కలిగిన తండ్రి, మీకు స్తోత్రాలయ్యా. ఆ శాపములన్నిటినీ ఆశీర్వాదములుగా మా కొరకు మార్చిన దేవుడవు. ఒకప్పుడు పాపములోను శాపములోను మీకు దూరస్తులుగాను శపితమైన అనుభవాలలో కొనసాగుతున్న మా బ్రతుకులను మార్చిన దేవుడవు. మమ్ములను ప్రేమించి శాపమును కొట్టివేసి మీ కృపతో నింపి ఆశీర్వాదమునకు వారసులుగా చేసి ఉన్నందుకై మీకు స్తోత్రాలు చెల్లిస్తున్నాం. ఎందరైతే బిడ్డలు నాయనా ఇంకనూ ఆ శాపకరమైన అనుభవాలలో కొనసాగుతున్నారు, అటు శపితమైన అనుభవాలలో నుండి విడుదలనిచ్చి మీ కృపతో నాయనా ఆశీర్వాదమునకు వారసులుగా మార్చమని వేడుకుంటున్నాం. మీ దీవెనలు బిడ్డలకు కలుగునుగాక. వారి చేతి పనుల మీద, వ్యాపారముల మీద మీ ఆశీర్వాదం ఉండునుగాక. వారి పిల్లల మీద మీ దీవెన కలుగునుగాక. కుటుంబాలపై మీ దీవెన కలుగునుగాక. సమాధానమును అనుగ్రహింపబడునుగాక. నెమ్మది కలుగునుగాక. ప్రార్థించి ఎదురు చూస్తున్న కార్యములు సఫలపరచబడునుగాక. మీ కృపతో నింపి తృప్తిపరచుమని యేసు నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్. వాగ్దానం రిసీవ్ చేసుకొని తప్పకుండా ఇతరులకు షేర్ చేస్తున్న మిమ్ములను నా దేవుడు దీవించునుగాక. ఇప్పటికే అనేకులకు ఈ వాగ్దానము మీరు షేర్ చేస్తూ ఈ పరిచర్యను ప్రోత్సహిస్తూ ప్రార్థిస్తూ సహకారులుగా ఉంటున్న మిమ్మల్ని అందరినీ కూడా నా దేవుడు ఇంకనూ నిండారులుగా దీవించి ఆశీర్వదించి శపితమైన ప్రతి అనుభవాన్ని ఆయన తొలగించి ఆశీర్వదింపబడిన జనముగా మిమ్మలను దీవించి సమృద్ధితో నింపునుగాక. ఆమేన్. మే గాడ్ బ్లెస్ యు ఆల్. ప్రైజ్ ది లార్డ్.